ครับ กราบขอโอกาสพระเดชพระคุณหลวงพ่อและคณะสงฆ์ทุกรูปทุกท่านครับ มื้อนี้สิมาเว้าความรู้สึกที่มีต่อโครงการ ก็บ่มีหยังหลายครับ ความรู้สึกก็ระบบเรียบ ระเบียบงาม บ่มีหยังที่สงสัยเกี่ยวกับสิ่งที่ครูบาอาจารย์พาย่างพาเฮ็ดครับ แล้วก็สิ่งที่ได้เกี่ยวกับโครงการนี้ก็ได้เลิกบุหรี่ครับ สาธุ อย่างแรกครับ เป็นหยังคือว่าได้เลิกบุหรี่ เพราะว่าอาจารย์วีระสูเพิ่นบอกว่า เออ มานี่ให้คิดพ้อภูฝ้าย คิดพ้อหลวงพ่อวิเชียร คิดพ้อพระอาจารย์ภูมิ เพิ่นส่งมา ผมก็เลยตกผลึกว่า ตั้งสัจจะอธิษฐานกับเจ้าของว่า อกข้างซ้ายนี่สิเอาหลวงพ่อไว้ อกข้างขวานี่สิเอาพระอาจารย์ภูมิไว้ เหนือเศียรสิเอาปราสาทภูฝ้ายไว้ ผมก็เลย ผู้สิงก็บอกว่าจังซี่เดี๋ยวไป เอ้ย เราไปใส่น้องบาดนี้เนาะ คือย่องลูกพี่เป็นแท้วะ ผมก็เลยตั้งสัจจะอธิษฐานว่าสิเซายาสูบตลอด บ่ครับ เพราะว่ากว่ามันสิเซาได้นี่ มันอยู่ข้างนอกนี่เซายากแฮงครับ ยาสูบนี่คือสิ่งที่เซายากที่สุดในชีวิตผมนะครับ โอ้ เซาฮักเขายังว่าง่ายกว่าครับ โอ้ เพราะว่าผมสูบมาตั้งแต่ ม.3 ครับ แม่นบ่เนาะ มันเขาบ่ฮักบ่เนาะ เข้าข้างเจ้าของในพระนี่ แล้วก็สิ่งที่ได้อีกอย่างหนึ่งก็คือ ถ้าเฮาอยากสิแบบชนะหยังสักอย่าง เฮาต้องชนะการตื่นนอนให้ได้ซะก่อน คิดว่า เพราะถ้าเฮาบ่ตื่น เฮาก็บ่ได้ไปเฮ็ดหยังนะครับ ประมาณนั้น เพราะว่าการง่วงนอนนี่มันถือเป็นหยัง เป็นอะไร เป็นนิวรณ์ครับ ควรน่ะยัง เป็นนิวรณ์ครับ ซุมื้อ เป็นนิวรณ์ มันเป็นปิดกั้นบ่ให้เฮาแบบเจริญก้าวหน้าไปทางหน้านะครับ การสำคัญครับ ก็บ่มีหยังหลายครับ ก็เจริญพร ขอดวงตาเห็นธรรม แล้วก็ความศีลธรรมจงบังเกิดแก่อุบาสกอุบาสิกาทุกผู้ทุกคนครับ สาธุครับ โอ้ มันติดเชื้อกันมาเนาะ ภูฝ้ายกับภูสิงห์เนาะ เขาก็